ការងារនេះយើងតមេរៀនយើងទៀតអញ្ចឹងថ្ងៃនេះចូលលំហាត់ទី5ហាត់ទី5យើងអត់ធ្វើទេដោយសារតែអេទី5ក៏ត្រូវតែធ្វើដែរមិនមែនអត់ធ្វើបានទេប៉ុន្តែខ្ញុំធ្វើលឿនដល់ flat ទេអឺនៅក្នុងទី5មានរូបមន្ត1រូបមន្ត round ក៏មាន3រូបមន្តដែរ round up round down ឥឡូវយើងមើលបន្តិចអាកន្លែងនេះគឺយើងធ្វើធម្មតាអត់មានអីទេអំណានចាស់អំណានថ្មីនេះគឺវាយចូលរៀបដល់ខ្លួនឯងណាពេលដែលយើងអត់ទីហោះឈ្មោះរិនតារានេះចូលមកនៅលេខបន្ទប់ហ្នឹងលេខបន្ទប់ហ្នឹងកុំតដាក់ថ្មីចាស់គឺអត់មានលេខអីទេគឺ0អញ្ចឹងគាត់នៅបានអឺប្រហែលខែទៅវាក៏ឡើងដល់54អញ្ចឹងវាមានថា54គីឡូអញ្ចឹង54គីឡូគឺគាត់ប្រើអស់54ហ្នឹងហើយដោយសារតែដក54ហ្នឹងដកជាមួយ0ស្មើ54អញ្ចឹងតម្លៃក្នុង1គីឡូវ៉ាត់ប្រហែលរូបមន្តអ៊ីបនៅក្នុងអ៊ីបទៀតអញ្ចឹងកន្លែងនេះដែលយើងត្រូវគណនាហើយសរុបនេះក៏យើងត្រូវគណនាហើយកន្លែងចាប់គីឡូវ៉ាត់នេះក៏យើងត្រូវគណនាប៉ុន្តែវាស្រួលមើលអញ្ចឹងកន្លែងហ្នឹងគឺលោកគ្រូកូនសិលលោកគ្រូឆានក្នុងសរុបថាចូលអត់ការទៀនទៀនលោកគ្រូមិនពីរហើយតើពេលឲ្យគ្នាមករុន2អឺនេះដោតរុនតែមួយហ្នឹងវាមិនអស់លឺដោត1 3ដាម2 3ដាមអាហ្នឹងសម្រាប់គាត់វាយចូលមកពេលគាត់ចុចពីលើអាហ្នឹងហ្នឹងបងគ្រូខ្ញុំគាត់ថាចូលមកអត់កើតមិនទៀនទៀតលេខកូដមិនក្នុងក្រុមលេខកូដហ្នឹងមួយវាយឲ្យគាត់វាយមួយ3ដាមពេលគេទៀតលេខកូដចាំមើលខ្ញុំចុចចាំមើលអញ្ចឹងចាំខ្ញុំចូលទៅប្រាប់គាត់គ្រូបាទគាត់លោកគ្រូថាលេខកូដឲ្យតាមមុនហ្នឹងខ្ញុំមិនលេខកូដមើលប៉ុណ្ណាណាតែគាត់ខ្ញុំវាចូលស្វ័យប្រវត្តិហ្មងបាទបើសិនជាយើងចុចពីលើ link គឺចូលស្វ័យប្រវត្តិតែម្ដងខ្ញុំចុចលើ link ដែរបាទចុចលើ link វាទៀតលេខកូដទេប៉ុន្តែបើសិនជាគាត់វាយលេខចូលគឺទៀតលេខកូដដែរអឺអញ្ចឹងកន្លែងនេះរូបមន្តធម្មតាទេគឺយកលេខ counter ដែលឃើញថ្មីហ្នឹងទៅដកឲ្យលេខ counter ដែលមុននឹងគាត់នៅហ្នឹងអញ្ចឹងមួយខែគឺធ្វើប្រហែលហ្នឹងមកយើងឃើញហើយហើយចេញមកចុច00គីឡូវ៉ាត់ហ្នឹងគឺធ្វើម៉េចអាហ្នឹងគឺ format cell ទៀតហើយនេះបាទ00 kV ហើយអស់មកនិយាយអាហ្នឹងខ្លីទេតែវាមានរូបមន្តមួយអាហ្នឹងក៏អត់ប្រហែលដែរឡើយហ្នឹងដកធម្មតាទេតម្លៃក្នុង1គីឡូវ៉ាត់មកខ្ញុំដាក់លក្ខខណ្ឌ3ចុះអឺក្រុម10គីឡូ1គីឡូនេះខ្ញុំដាក់លក្ខខណ្ឌ3នេះចុះក្រុម10គីឡូ1គីឡូ700ក្រុម50គីឡូ1គីឡូ1000ចាប់ពី100ឡើងគឺ1គីឡូ1200ចុះខ្ញុំដាក់តែ3លក្ខខណ្ឌឯងអញ្ចឹងពេលដែលយើងសរសេរចាំរូបមន្តយើងណាអ៊ីបនៅក្នុងអ៊ីបម្ដងទៀតហើយប្រសិនមកកន្លែងហ្នឹងគឺអាយហ្មងអាយ8បាទមែនអាយ8ទេសុំទោស X 8ប្រសិនមក X 8ហ្នឹងតូចជាង10គីឡូក្បៀស1គឺយើងយកលេខគុតចុះ1000 1500 2000តែម្ដងអញ្ចឹងយក1គីឡូ1000ហោដងយើងមិនវាយនៅក្នុងអីគេនឹងមិនន័យថាម៉េចលោកគ្រូបានន័យថាក្រុមកំណត់យកហ្មងគ្រូអឺអានេះអធិហើយច្បាប់តែជួលរបស់យើងយើងបកកូនឯងមានន័យថាអ្នកប្រែគាត់តិចជាង10គីឡូគិតគាត់1គីឡូ1000ហ្នឹងណាដល់ពេលលើ10គីឡូលើ10គីឡូគិតគាត់មានន័យថាក្រុមមកក្រុម50គីឡូគឺយកគាត់1គីឡូ1500ចាប់ពី50ឡើងទៅគឺយកគាត់អឺ2000ចឹងយើងមាន3លក្ខខណ្ឌឯងអញ្ចឹងអានេះលក្ខខណ្ឌ if ហ្នឹងកន្លែងនេះកន្លែងនេះគឺអីគេប្រៀបធៀបចុះកន្លែងបន្ទាប់ពីក្បៀសថ្មីកដោ2បាច់ថ្មីកដោថ្មីកដោនោះសម្រាប់ដាក់អសប៉ុន្តែនេះជាលេខឯងมันបាច់ដាក់ថ្មីកដោទេបាទជាអសគឺត្រូវតែដាក់ថ្មីកដោ2បិទសរសេរអសថាជាប់ធ្លាក់អីអីអញ្ចឹងណាតែយើងប៉ុន្តែបើជាលេខគឺដាក់លេខយកតែម្ដងអញ្ចឹងមានន័យថាបើសិនជាកន្លែងហ្នឹងតូចជាង
กลายนั่งโตเชียงดอกกะโลคือเวียนนั่งตะแหลกทลายกลายนั่งคืออ๋อทำมาป้อนนี่มากะโลมาป้อนนี่บ้านเบี้ยมวยเทียดยังด่าแหลกคันเหมือนปัดโจลหางไอ้ดูมือกับอตอนนี่อีบนักของอีบะตกสั้นแหลกคันเหมือนปัดตกกาวเกย์ปัดโจลอีบมวยเทียดโจลเทียดปลาสั้นมาเอ็กผมบ่อยนั่งโตเชียงห้าสิบกิโลคือยอกกอดมาปอนปอนพรามรอยแหลกคันมวยเทียดมีนั่งอย่างแผลทำไมมาแหลกคันใบแหลกคันใบแหลกคันจังบ่ใบแหลกคันเกิดใส่แต่ปีบ่ข้อปีบ่โตเชียงดับคือประกาศจะโจแหลกคันถี่มวยบ่โตเชียงห้าสิบคือประกาศจะโจแหลกคันตีตีปีให้บ่มันโตเชียงดับมันโตเชียงห้าสิบเมนในท้าวิโจแหลกคันตีบาดมันปัดไอจังแหลกคันตีตีใบมันจำใบใส่โตเชียงเท่ๆคือเอาไอเบียตลายประมาณปีป้อนแต่มาโดนตอนนี้เป็นครูหาโตเชียงหาสับเวียโจดาและคันที่มวยอัดมืออัดเอวีเอ Excel วีแกนนี้รูปมันปีช่วยมาสแตมมันบอกว่าเป็นอัดปีช่วยสันไว้เลยจะสามสับแปดแล้วสามสับโตเชียงดาบอ่อนเออสามสับแมนโตเชียงดาบเองจังอัดทื่อรถมาเมื่อหมกเตี้ยสามสับโตเชียงดาบอ่อนเออสามสับโตอย่างห้าสับเออโตแมนช่างวิจับมาพร้อมพรามแผลบแต่บ่ยื่นไว้เลยนั่งปมบุญบ่เลยนั่งอารมบุญกับเราวิวรถปีช่วยมาถ้าปมบุญโตยังดับอ่อนโตเชียงวิจับมาพร้อมแผลบช่างวิอัตเตอร์ตรงคณีเตปีพวกวิรถปีช่วยมาสแตมไหมวิคังคณีได้บ้าไปคังคณีได้วิรถปีช่วยมาสแตมเด้งต่อไม่ได้ถ้าชายอย่างมุกเหมือนเคิร์นชายอย่างประตอบเทียดชายประตอบเทียดเหมือนเคิร์นชายอย่างมุกเทียดช่างวิอัตเตอร์คณีเตแล้วตัวนี้วันนั้นไหลเนี่ยมีแนวต้อนยังไปโยมร้องเตียนบองต้อนอัดบองส้มมาร้องเตียนบ้าส้มมาร้องเตียนอะไรยังนั่งท่าเอ็งใบจีเอ็งไหนเอ็งใบจีรูปมนต์ปัดเอ็งใบจีรูปมนต์ปัดเข้ามาเตียนปัดเข้ามาเอ็งผมใบคือจีเล็กขั้นกะโลวัดได้ยังเตยใช้มือนี่นะเอ็งเนี่ยเอ็งนั่งมันกะโลวัดได้ปลาปลาฮะตาเนี่ยปลานั่งปลาอ้อประมาณใช้มือนึงยังใช้จำเรียกเทียมไหมคือใช้เมื่อกับเราวัดนั่งจังเอ็งใบคือที่กับเราวัดเนี่ยจูเตะกับมาเยอะนั่งก้อนบานปลาอ่ะจังตาใช้เมื่อตาเอ็งใบนั่งโตเชียงดับกับเราวัดอ่ะบาสันจะใช้จะเคยถ้าเอ็งใบนั่งโตเชียงดับกับเราวัดโยกก้อนตามกับเราปอนมาหน่อยกระเบียงมวยเตี้ยชอบประสันมาเอ็งใบเนี่ยกับเราวัดแต่ก้อนปลานั่งอ่ะโตเชียงห้าสับวิ่งบาปจีปลาโตยังห้าสิบกิโลแม่นใต้วิเชียนเชียงดับกิโลวะตอนนี้บ้าโตเชียงห้าสิบปนใต้จราจรเชียงดับกิโลบนสันจีติเชียงดับกิโลวิโจและคันถิ่นมวยยังไงมีอะไรจับไปดับล่างหลอดมาดอสายบัวนั่งคือยอกอดมาป้อนปลาอร่อยหายบอลนะกีได้ปลามันกรามดับกิโลหายก็มันกรามห้าสิบกิโลมันขอบดับหายมันขอบห้าสิบปีนั้นเลยห้าสิบจังบ่เลยปี50บาท50ลางใต้คือมันจําใบสรเสรูมนต์นี่คือโจละคันมันปัดแต่ม่องมีในท่าบ่ใช้ตี1มันเคยชาตี2มันเคยมีในท่าเวตรแต่โจอับมากะโล2000นี่ถ้าบ่ยังอดจังสรเสรจังเด้ยังอาจสรเสรอีฟม่องเทียบบ้าน if h 8นั่นโตเชียง100กะโลกบี1ยอมากะโล2000ហើយបាទធំជាងហ្នឹងគឺគិតប្រមាណ3000ឬមួយក៏អីយ៉ាងទៅយើងមិនអាចដាក់ថាខុសទេពីព្រោះគេប្រើស្រេចតែគេហ្នឹងណាព្រើអស់ហ្មងអាហ្នឹងរឿងគេមិនមែនព្រើអស់លើស101ចេញ101គីឡូមកដាក់ថាខុសអត់មានទេអាហ្នឹងយើងត្រូវតែមានលក្ខខណ្ឌមួយផ្សេងទៀតអញ្ចឹងអានេះខ្ញុំដាក់អញ្ចឹងអានេះវាឡើងប្រមាណលក្ខខណ្ឌហ្នឹងនេះមានលក្ខខណ្ឌ4លក្ខខណ្ឌគឺមានន័យថាប្រើតិចជាង10គីឡូយក1000ប្រើតិចជាង50 1500ប្រើតិចជាង100គីឡូយក2000ហើយលើស100គីឡូយក3000ក្នុង1គីឡូវ៉ាត់ភ្លើងគេគិតអញ្ចឹងប្រើកាន់តែតិចអស់កាន់តែតិចប្រើកាន់តែច្រើនអស់កាន់តែច្រើនមិនមែនប្រើកាន់តែច្រើន discount ទេណាប្រើកាន់តែច្រើនតម្លៃក្នុង1គីឡូវ៉ាត់យកកាន់តែថ្លៃយើងភ្លើងតិចអញ្ចឹងហើយបាទគេអញ្ចឹងយើងប្រើច្រើន
จังยิงยอดดัชโจไหลนั่งคว้ามาดัชสัญญาสมาร์มวย control v รูปมอนบายยิงโจมา interpol เว็บปราบทักพลิกบันวงกระจอยใหญ่มายังเคยมาแล้วเนี่ยคือห้าสบูนกับเราจังปีปอนเรียบาทห้าสบูนกับเราห้าสบูนกับเราคือวิ่งมันแมนกราวม์ห้าซับไปเหมือนนะมือชายมือจะตาห้าบูนนั่งโตจังดับอดอัดเลยจังมังกะโลมาปอนให้อัดกระเดยห้าบูนโตจังห้าซับอดอัดกระเดยจังก็แมนปอนแผงไหนเจ้าห้าบูนนั่งโตจังมือรอยอดห้าบูนโตจังมือรอยจังย้อมคือมังกะโลปีปอนจังมังกะโลปีปอนเฮ้ยดะนี่มวยมาไอ้เก๋ยกปีปอนนั่งดะสัญญาก่อนซัมโปรดักเหมือนซัมไอ้ซัมโบนั่งยอดตะกอนจะมวยนังจำนวนกับเราได้ขอดปลาเถอะอินเทอร์เถอะคือเคยอ่ะดับเมินใบปอนพอโปรดักกับบ้านพอสัญญาคนกับบ้านให้เอามาปลามาเอาจ้ะนี่อ่ะทำกับเราปอนปลาเถอะได้ซาแต่อ่ะจะสร้างสบวนกับเรานี่มารอยกับเราล้างวิ่งอ่ะมากับเราใบปอนมีเนี่ยปลาติดกับเราใบปอนเอาห้าสิบมวยมาบ้านนี่ยังปลาบวนกับเราคือมากับเรามาปอนโอเคครูกันเลยเรียนแล้วยังอ่านมาโจฟอร์มาตที่เจนเอาไว้อุตุอันนั้นยมทลอบจองให้อ๋อยมทลอบจองให้บริษัทเขาได้จองเต้คือวิ่งเจนเอาโตมาเต้จังยืดสลักมาหมาสตัมฟอร์มาเซลยอคอสตอมให้คอมพลีทกัดกระเบียฟองนั่งอยู่ตู้ไต้ไปดัดทวีตันไหนกี่ไต้ในปลาอาการกำลังตรงอ๋อยมทลอบเรียนหายการกำลังตรงเลี้ยนกระเบียมวยใบตองเทียดกระเบียมวยเบียมวยใบตองปีตองไงตกมวยคือโซนไม่ได้เลยโซนกระเบียเจนน่ะใบยังดักทงชุกคือไว้เลยโซนนัดเจนยังจะเตะสะอาดมองจังเกตัยจะตกโซนมวยจังหายหายไปต่อมาดอกเพียมาหายดอกสัญญาเรียลเตอร์ปนังก็เกิดการตองเอาใบตองกัดมวยใบตองกัดมวยแล้วยังดักอันนี้เอาจราจรกันแล้วเอาไปเจนนอนเลี้ยนนะใบร้อยบูร้อยเราใบเรียนจังหวะการยืมมือควันมาอย่างแรงมองอ่านเจนธรรมดาเกอันเจียถนัดใบเรียนปรามร้อยจัดสับบุญปอนอ่านตรงเรียนนั่งตรงปอนจังกี่มือจังกี่ส่วนอ่านก่อนเล็กควันเพลี้ยมคือใบเรียนปรามร้อยจัดสับบุญปอนจุดบักบัวอ่านใบร้อยห้าสับปรามร้อยบุญปอนอ่านนั่งเกียรติอ่านจังไงบางยังอ่านธรรมดาคืออ่านนั่งอ่านตามถนัดคือใบเลี้ยนบาทปรามไซน์ประมาณเออประมาณก่อนนั่งอ่านตามถนัดตามต้มมวยบ่อ่านตามถนัดคือวิมีนแต่ใบถนัดไอ้คือถนัดเลี้ยนนั่งให้นั่งปอนนั่งจังยังอ่านว่าใบเลี้ยนปรามร้อยจัดสับประมาณอ่านนั่งเรื่องไซน์ยังไงเรื่องเยอะไอ้เจ้าต้องมวยอ่านไอ้โอเคปอนใต้ปีเดียวเถอะบ้องสู้ถากกับตัวไปซับนี่กี่ยอดห้าซับนี่เลยมายังเมียนเมียนพอนั้นสร้างแผลไหมเนี่ยห้าแผลเนี่ยจังกีจิตูเต้ขนมปีกายจะบ้าตายจะเมียนเถิดกับบ้านจะนั่งเช้าบ้านสนิทยังแต่ชั่วยังเถิดกับจะนั่งคนไหนแต่บ่ายยังอาคิสันนี้กีประตูกระทอยเอาเชือกชนอ่ะกับตัวดีจีนั่งกีกีทะเลไอเดี๋ยวนี้จังทะเลเอาประเมินปีพอนี่แต่บ้านสนิทแต่ชั่วคืออาหนังลางประเมินปีพอนมาลอยอะไรยังเปลี่ยนตลาดนั่งตลาดเธอยังไม่จังทำไมเปลี่ยนนั่งเนี่ยตอนนี้มาสังเกตมือรูปบน round up หนึ่ง round down ตลอดคือ round คือจีรูปบนมวยได้เมียนตัวนี้ที่สำหรับบังกุดบาเลย์ปรามลางหรือวีนังบังกุดลางมวยใบบัววีนังบังกุดจ่อจำนายราวน์อัพคือเตยตาบังกดล้างตัวใบเชียร์เลยนู่เชียร์เลยไอ้ก่อวีในตาบังกดล้างนะจำนายราวน์ล้างคือบังกดจ่อตัวใบเชียร์เลยนั่งเชียร์เลยประมาณกระดาษประมวยกันเตยตาบังกดจ่อผมปล่อยกันเตยตาบังกดจ่อได้พี่ปลุยยังบังคำวีไอจ่อให้จ่อนักตรงนะจำนายอย่างมวยนี้คือวีคอเกวันติโดยนี่จังหายนี่คือจีตัวตรงตัวตรงผัดเยิ้งนี่คือตรงบาทตรงบริไอคือเลยโซนตรงดอกคือดอกมวยตรงร้อยคือดอกปีดอกใบดอกบัวลางหมกละหดมาจำนายตรงตัวสุเพียฝัดต่อปีภายในตัวสุเพียมคือเหล็กมวยนี่ปีใบบัวนั้นคือรูปมณ์ราวนั่งนะจังยังมือเหล็กมวยนี่ยังใบเหล็กมวยนี่นะให้ขยำปลารูปมณ์
ខ្ញុំប្រើរូបមន្ត round ស្មើហើយខ្ញុំវាយពាក្យថា round ហើយខ្ញុំ tab ខ្ញុំចុចលេខមួយហ្នឹងហើយវាឲ្យយើងក្បៀសមួយគឺ number digit ចំនួននេះលេខដែលខ្ញុំបង្ហាញនេះណាតើយើងចាំបង្កត់លេខប៉ុន្មានណាបើខ្ញុំវាយលេខ1គឺមានន័យថាខ្ញុំបង្កត់លេខប៉ុន្មានដៃលេខប៉ុន្មាន4លេខ1គឺលេខប៉ុន្មានលេខ4មែនទេបាទអញ្ចឹងយើងរៀនគណិតវិទ្យាហើយហើយនៅពេលដែលយើងបង្កត់ត្រឹមខ្ទង់ហ្នឹងគឺគេមើលអាខាងស្ដាំដៃអញ្ចឹងខាងស្ដាំលេខប៉ុន្មានលេខ5អញ្ចឹងលេខ5បង្កត់ឡើងឬបង្កត់ចុះបង្កត់ឡើងឡើងអញ្ចឹងចម្លើយឃើញប៉ុន្មានអត់ថាសានទេបង14 57ចុច4ឡើងទៅជា5នេះនេះគឺបង្កត់បង្កត់ឡើងឡើងបាទឥឡូវយើងសាកមួយទៀតខ្ញុំដាក់នេះទៅលេខ2លេខ2មានន័យថាបង្កត់លេខប៉ុន្មានលេខ5លេខ5អញ្ចឹងលេខ5មើលលេខប៉ុន្មានមើលខាងស្ដាំដៃលេខ5គឺលេខ8អញ្ចឹងឡើងប្រមាណឡើង6ឡើង46 14.57 sorry 14.40.46ឃើញទេនោះគឺ round អញ្ចឹងវាមើលអញ្ចឹងវាមើលតើគួរបង្កត់ឡើងឬមើលក៏បង្កត់ចុះអញ្ចឹងមើលបែបអញ្ចឹងទេអត់ប្របាក់ទេចំណែក round up គឺបង្កត់ឡើងមើលខ្ញុំដាក់ថា round up ខ្ទង់ហ្នឹងខ្ទង់មួយហ្នឹងហើយខ្ញុំដាក់ដក2ដក2គឺលេខប៉ុន្មាន0 1ដក2លេខ4ដក2គឺលេខ4អញ្ចឹងគឺពេលដែលយើងបង្កត់ round up គឺបង្កត់ឡើងអញ្ចឹងវាឡើងទៅជាលេខប៉ុន្មានលេខ5ទៅ5បាទលេខ4ហ្នឹងគឺឡើងទៅជាលេខ5តែម្ដងអត់មានមើលណាអត់មានថាឯងគុណឡើងខ្ទង់ខ្ទង់លៀនខ្ទង់ខាងមុខហ្នឹងថាម៉េចនិយាយថាវាតឡើងមកខាងតឡើងចំខ្ទង់វាតែម្ដងចំខ្ទង់វានឹងតែម្ដងត្រូវតឡើងឲ្យឡើងខ្ទង់មួយណាឡើងខ្ទង់មួយនឹងតែម្ដងឧទាហរណ៍ខ្ញុំដាក់លេខដក3ដក3គឺលេខ1មែនទេបាទខ្ទង់ប៉ុនអញ្ចឹងវាចេញប៉ុន្មានចេញ2000បាទចេញ2000លេខ1ទៅជាលេខ2តែម្ដងណាដឹងតែឡើងយកតែម្ដងហើយអាក្រោយនេះសម្រាប់ធ្វើអីអាក្រោយនេះសម្រាប់បញ្ជាក់ថាចង់ឲ្យឡើងលេខណាដូចនេះចង់ឲ្យឡើងឥឡូវនេះទៅជា60ដាក់លេខប៉ុន្មានដាក់លេខ6នេះហ្នឹងដាក់លេខដាក់ដក1ដាក់ដក1បាទដាក់ដក1ដាក់ដក1អញ្ចឹងឡើងដក1ហ្នឹងគឺលេខ5អញ្ចឹងលេខ5ហ្នឹងទៅជាលេខ6អាក្រោយវាទៅជា0ហើយអញ្ចឹងវាឡើង60ណាតើពេលចុះក៏ដូចគ្នាអញ្ចឹងចុះធ្វើដាក់ឡើងនេះអញ្ចឹងគ្រាន់តែថាយើងចង់ឲ្យចុះនៅកន្លែងណាអញ្ចឹងលោកគ្រូអារ៉ោនេះនឹងអារ៉ោនអាប់ដូចគ្នាគឺហ៎មិនដូចគ្នាបងខុសគ្នាខុសគ្នារ៉ោនគឺពិនិត្យមើលលក្ខខណ្ឌអានៅខាងស្ដាំតើមើលតែតាមខាងស្ដាំអាខាងស្ដាំលេខ5ឡើងបង្កត់ឡើងអាខាងស្ដាំលេខ4ចុះបង្កត់ចុះណាចំណាយ round up ត្រូវតែឡើងឡើងនៅខ្ទង់ណាមួយចំណាយ round down ត្រូវតែចុះចុះនៅខ្ទង់ណាមួយឥឡូវខ្ញុំយកលេខ1ហ្នឹងខ្ញុំចង់ឲ្យវានៅសល់តែ1000តែគត់ខ្ញុំដាក់ខ្ទង់ខ្ញុំត្រូវនេះធ្វើម៉េចបងតែ1000ម៉ានហើយធ្វើម៉េចធ្វើឆ្នៃម៉េចធ្វើម៉េចឲ្យលេខហ្នឹងបងតែ1000ម៉ានហើយចុចឡាយដក3ទៅបាទដក3ពោកមកអាក្រោយទាំងអស់នោះលេខ1ហ្នឹងគឺវានៅតែលេខ1ដដែលមិនមែនលេខ1ហ្នឹងទៅជាលេខ0ទេណាតែវាបន្ថយអាក្រោយហ្នឹងទៅជា0ទាំងអស់ឃើញទេ1000នេះដក3ខ្ញុំចង់ឲ្យគ្រូចង់មិនបានលោកគ្រូចុចដក3វាចាញ់ចង់មិនដក3ចេញនេះខ្ញុំប្រាប់អានេះមិញហ្នឹងហើយមើលដឹងណានេះគឺខ្ទង់លេខ1លេខ5គឺលេខ2លេខ8គឺលេខ3នេះលេខ4ហើយបើមានទៀតគឺលេខ5លេខ6លេខ7លេខ8លេខ9ហើយខាងនេះ
ตรงเรียกคือเลขศูนย์ตรงดับคือดอกมวยดอกปีดอกใบดอกบัวดอกแพร่บ่มีเทียดอันนี้จักถ่ายมือหัวไหนแต่ยังจังบังกดตรำตรงมวยน่ะเฮ้ยเธอโยหลังนั่งเนี่ยท่าอันอัฐบงคือตรงศูนย์จับอันนี้คือตรงมวยปีใบบัวแพร่อันนี้ดอกมวยดอกปีดอกใบดอกบัวดอกแพร่บ่ยังอันโยหลังนั่งเทก็ยังดังท่าเธอไปเลขหมานน่ะถ้ากูไปดอกปีดอกใบหรือวยไปมวยปีใบตอนนี้ทั้งหลายนั้นคือเธอตัดดังไอ้เราขยมดักเลขนี่เป็นขยมอัดยอดเลขนี่มันใหญ่นะเนี่ยขยมยอดลอยนี่มันใหญ่ยอดลอยมวยนี่นะขยมจ้างอ่ะมวยนั้นขยมจ้างจะนั่งขยมจ้างไอ้เวียบานปลาเมินใบปอนตาขยมถือปลารูปมดมวยนะยื่นจ้างไอ้ลายรับปลาเมินใบปอนประกอบเชียร์อัพไปทั้งยังเผื่อเอาอัพไวรอนอับไฟมาให้ยนเลขมวยนังโปกมาบีมวยตาดักเลขประมาณบานเตยจีปรามเอิญใบปอนดอกบุญดอกดอกปีดอกปีเลขโซนคือตรงตีตรงตีโซนเลขประมาณตรงตีมวยเลขโซนมวยเทียนนู้คือตรงตีปีให้เลขปีนู้คือตรงตีใบดอก3จังคือดอก3จังดอก3คือจําเลข2จังเลข2นั้นมันคล้ายទៅชื่อเลข3ពីព្រោះយើងប្រើរូបមន្ត round up ខ្ទង់ដែលដក3ហ្នឹងនឹងឡើងមកលេខចឹងវាទៅជា 53,000 ឃើញទេចុះបើយើងចង់បន្ថយវិញអ្នកឯងបងត្រឹមតែ 20,000 52,000 បានហើយប្រើអី round down round downบ้าตราราอันดาวน์ราอันดาวน์นังมาเนื้อเมียนใบนังให้ยอเลขนังมาเบียดักมันดอกใบดอกโซดอกดอกไม่ดอกใบโอเคดอกใบกระเจงดอกปีกระเจงนะดอกใบอะไรเลยปีนู้นเวียนังเธออ่ะคราวจะอย่าโซนนังเอาไปเยอะดอกใบเนาะอันนั้นเวียโซนแสบอีนึงอันนี้แต่บทจำหลายจำไทยคือตราปลาดอกมันดอกปีดอกปีจะบอกโอเคไตรไตรได้แค่นี้ดอกปีกับไตรได้บาสันเชียดอกปีนั้งเวียเชียเลขไอ้เซ็งก็เวียนี้ได้เอาที่ดอกปีนั้งเวียเชียเลขมวยก็เวียไตเชียเอ๊ะดอกปีโดยเชียมันไตรไรสะมวยมันสะมวยดอกปีอะไตรเตะให้ได้บรรทัดไตรเจ้าบาสันเชียยังสมัยบาสันเชียไหลเลขดอกปีไหลเลขโซนกระดานอ่ะเชียเลขใบคือเวียจะไม่คือเวียทอยมาใบหน้ากลายจะอยู่โซนหนึ่งอ่ะยังเวียถือเชียร์แมนประเมินปีพรใบรอยอ่ะนั่งให้ใบรอยแต่นี่เดาซาตาวิเลยโซนนี่นะอะไรอย่างเธอตามนะดอกแมนเลยดอกใบซันว่าดอกใบซันดอกใบดังอะไรคือประเมินปีพรอะไรยังอัตราหรือมดยังลบอันดังเช้ายังลบเช้าเลขบัตรห้าปีโซนผมใบโซนยังไวมะฮาปีโซนผมใบโซนนี่คือเลขไม่นังนะคือประมาณปีพอนอะไรยังโดอันนั้นเตยจีเลขปีเตยจีเลขปียังได้ที่ดอกมันไม่นังดอกนะดอกยังได้ดอกใบจังเวทไรก็ขยันในแต่ปีเมินปีพอนแต่ไหนพอตั้งแต่ดอกปีเป็นเลขนั้นสามไหมเนซอ20,000 200บาทเวนซอกับตัว200ติดเหรอแต่อันนี้เวตามตรายตามกระบวนนี่เวปรู200นั่งเวถือเกิดได้นั่นนะ200จ่ายบาทนี่จ้ะจังไปปราที่สนีคือยังช่วยยามปรามวยนาดอกใบก่อนยังเผามวยนาร้านร้านอัพร้านดอนบ้านยังพระร้อนดาวน์ปีพรุ่งยังมันเอาไปบังกดตามธรรมดาคือวิเวตไรแต่บังกดจ่อไรแต่บังกดจ่อหายยังยกตรงเวียเถียดตรงไรมันลอยขมายังตรงไรมันลอยขมายังจ่ายลอยขมายังจ่ายมาร้อยเรียลไหมนอนจ่ายมาร้อยเรียลจังมาร้อยเรียลวิเมียนใบตรงใบตรงจังดอกดอกประมาณดอกปีบ้าดอกปีจังยังดัดแต่ดอกปีมาคือดังอะไรดังแต่เมียนดังอะไรนั่งกรุบกรุบไปดังอะไรชายบานแต่เมียนอัดเมียน
อาเมียนสาวดับมาเพย์เซนเออมาเพย์กายนั่นเท่เลยพี่นางครบครบไปนี่เอามาก็ไงปีรอยปารอยมาปอนขโมยปอนใบรอยยังกันวิ่งอาเมียนเซนนะไม่ได้เฮ้ยงับฉันโดยขาดลูกลูกส้มส้มจุยเอาอย่าในยุคมันในร้อนร้อนแอบร้อนดาวต้องมองติดมันโอเคร้อนสำหรับบังกุดเตตามแบบคณิตวิทยาตื่นเตยธรรมดาบาสันจีวีให้จิตตื่นเตยในเป็นบังกุดเลขกีตาอินแต่เป็นนัดมือตัวเลขในค้างดำได้ดอกบาวีอติฮอเลขมวยนี่ขยมปลาขยมจ้างปลารูปมนร้อนให้บังกุดเลขมวยนั้งจังยังปลารูปมนขยมซัวเป็นขยมปลาร้อนนะหาขยมบังกุดเลขมวยเนี่ยเบี้ยมวยจังยังดังไงทะเลมวยนั้นคืออาเมียนพนายตุสพีเองจังอาเมียนมวยปีใบบัวในเมียนตัดโซนดอกดอกมวยปีใบจังบักขยมจังเอาบักขยมเหม็นขยมจังเอาไอ้คือยมอดอาปัจเจกถ้าจังเอาไอ้บ้านนี่คือถ่ายแต่ดักให้ซ่าสมาประมาณวิ่งยมดักดอกใบเนี่ยตอนนี้ถ่ายเพียบยมท่าจำไล่สมาประมาณลาสมาปีปอนมาปอนแต่ปีปอนจังดอกใบคือเลยโซนคือเหมือนมือตรงซะนะเลขโซนคือโซนดอกเลขใบคือดอกมวยเลขปีคือดอกปีไอเลขปีมวยเทนนี่คือดอกใบจังเลขปีนี่คือจิกตรงไหนไตรบังกดปอนแม่ปอนใต้เหมือนแม่จิกตรงไหนไตรมือเต้เห็นไหมจำนายไอปีมวยนี่คือจิกตรงไหนไตรมือตาเวียล้างหรือมวยก่อจ่อจังเลขปีบังกดล้างหรือบังกดจ่อกดจ่อจังเลขปีนี่บังกดจ่อจังเวียนเอซาประมาณปีปอนไหนกดบาทถ้าปองบาทไอ้ไรยำบังกดล้างมันมาดองยำยกเลยเนี่ยเมื่อเลยนั่งมันมาดองยำโดตรงยำพระราวนั่งตรายแล้วพอตายยำโดแต่เลยยี่โดเลยยำเลยมวยในมันมาดองเบียมวยห้อยยำดะท้าดอกปีจำไล่สมาประมาณมาปีเมินปอปอนดอกปีคือในจำไล่ประมาณต่อปีในจำเลข7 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 7คนล่างแพงน้ำบัวล่างล่างแพงแพงน้ำบัวคนล่างปีเมินบาลปอนบาร์เรคบาทมวยดาวบัวมันกดจ่อแปมดาวบัวมันกดล่างน้องตามบ้านคนเดินไปชี้ยังเรียนต้องไปโทยมาคือจังจังอันนี้แปมมันกดล่างไงจังเวลาตัวจีปีเมินผมบาลปอนแปมใบร้อยโอเคแปมใบร้อยเนี่ยเถอะแปมปอนใบร้อยเถอะปีเมินบาลปอนใบร้อยเถอะบาทสำคัญคือเนี่ยเราเนี่ยถ่ายมือสั้นถ่ายเรียนอ่ะอ่ะฉบับของกฎอังลังเวงอ่ะเรานั่งอ่ะเรานั่งคืออันเราเราตามฉบับกระดาษวิชีจำนายอันนี้คือบังคับมาเวลาล้างนึกตรงหน้าอันนี้บังคับมาไปจ่อจ่อนึกตรงหน้าต้องเลยจ่อแต่เมื่อเราให้ดักจำตรงมวยนะจ่อจำตรงมวยนั่งจำนายอันนี้ดักจำล้างตรงมวยนะเวลาจำตรงมวยนั่งบอลท้ายวิปนัดมืออ่ะขังสามนายสั้นอ่ะกูล้างหรือมวยก่อกูกูจ่อโอ้ยทอมบ้านโต๊ะเลยโซนนกนกตรงเรียเลยโซนในจังตรงเรียบานเนี่ยโซนตรงเรียไปต่อมาดอกดอกมวยแบบตรงดอกใบเด้งทอมาไอจำนายตัวสุพิษคือเลยมวยในจังตรงตรงเลยคูณโอเคครับบาทเพี้ยดับอันนี้เพี้ยดับอาจมีตรงเพี้ยเรียในการตรงตัวสุพิษเพี้ยดับเพี้ยร้อยเพี้ยปอนมือแต่ปนังน่าโยนมาในจังบังกดคือเมียนปะปนังจังเนี่ยตอนนี้อาจจะถือตารางตัวตัวหลักที่สันดีมวยสำหรับแต่จูเนี่ยตอนนี้บันเนี่ยตอนนี้บางแต่จูหรือมวยกับบางคอนโดบางไอ้เมียนประตูประตูไอ้นั่งยิงปลาหนังมวยแต่ดำใบกัดต้นในประจำคายเพื่อออกประมาณโจนในประมาณกะโลจึงจะไปดอกคายออกประมาณกะโลยิงกัดอย่างมัดมากะโลบ้านนี่แบบโดยคืนเดียวเตยยิงกัดมากะโลอันนี้สายจะแต่เยอะไงบางแต่ก็มาทลายไปละมอมแต่ตามบารอดเก็บ
ได้เอาไอ้มานะประมาณกิโลเอาประมาณบางรอประมาณมาไอ้อันนี้คือยืมบางกดใส่จะยืมไงบางยืมจังกดล้างกับกดล้างบางยืมจังกดจ่อกับกดจ่อเต้เมื่อกูให้เนื้อรถกับเธอตามนั่งในตั้งกูไงไรบ้ารถนั่งกับเราอับราดาวนั่งในคืนนี้วันใต้กี่คนมันปลายเซลกี่ปลายคำทีเซย์ให้ไปแกนเดียเต้วิ่งโดยตัวคืนนึงบางยืมปลาทอมบานะก็ยืมปลาแต่เซลก็โอเคยังไม่ยืมปลากรุ๊ปกรองสลาเรียนนึกทำไมนี่ยังปลาไอเซลยังเปลปลาอักเซไอเซลมันแต่ปลาคำวิธีทมๆระบาไอทีเถอะพาราลัดนั่นสรุปกรุ๊ปกรองกันอร่อยฟังโอเคบาร์อัดเมียนไอเต้ยังอัดไทม์เลยวิปรุณเนี่ยจะเปลี่ยนชนะนะเอาจูบคณีในไงชั้นคือเนี่ยต่อคณีหนึ่งฟืออ่ะมวยนี้มวยเทียบดาวอีกรอนแต่เนี่ยต่อคณีวัยเล็กก็คือเวียนังเจงมกมาหกเมาส์ด้วยเชือกคอกโก้ได้โก้ตัวบางยังบีเอโซนจังยังไว้บีเจ้าไปเข้าให้บีเอโซนมุมใบจังได้หายเข็มย่อจำนวนใบชาในจังได้เวียแกนอันนี้หายตามมาดองอันนี้เป็นแต่แกหายมาที่ฮอคเชียส่งหางยิงหางบีเอจังนั้นยังดักโก้ตัวตามหางจังนั้นส่งบีเอโซนทำใบจำนวนแปรมไอ้ปรามติดไปดอกปีมากกว่าแกจังมาดอกประมาณนี้วิเอาประมวยมาจังนะยังเทินจังมาไอ้ปรินไปกายบัตรกี่บังเลยประมาณอัพเลยประมาณนี้จังนะปรินไอ้เกย์ขวัญๆเตะจังงานนั่งจูบเนี่ยในสัปดาห์กลางบันทัดสมทเวอร์อันนี้ไอ้เอาห้องนะทเวอร์กลางเงียบบ่อยเยอะนะจังประมาณหลังไปยาวฟังปีพรุ่งอัพทเวอร์อัพทเวอร์จิตูเตอร์อีกแซนนั่งซะบัตรจราน่ะเดี๋ยวสักก่อนเคียวเธอเจอเธอเจอเธอเจอเธออยู่อยู่เต้ยวัดตะเบอยู่เต้ยบ้านใช่หนูนั่งไงนั่งไงสาเธอที่เต้ยใช้บ้านประมาณโยวันนั้นเรียนบัตรปากคำไหมเรียนมาดองใช่วันนั้นปีกน้อยเรียนมาดองที่ส้มยำเรียนมาดองที่ครูเวียนนั่งโดยเฉพาะในสตูส้มเรียนมาดองที่อะไรโจบ้านเอาเวียนแต่แรงฟรีทำไมเราไม่ได้ไลฟ์ไวไฟเรียนตาม 3G มาลองเลยมาลองงอดไปตัวนี้ลองลืมลองงอดเบอร์วิดีโอไทม์มั้งโอเคจังอัดเมียนจังเอาเลยในขนมอากิสันดีเตียนไอ้ราวนี่ไม่ได้ราวเธอการกัดบ้าเธอการมันกัดนั่งดังไอ้โอเคจังสำราเจ้าอันนี้มนต์มาไงบ๊ายบายโอเคบ๊ายบายคุณรู้เรื่องเด็ดเลยฮะ